ยใจแท้ Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. Happy วินาทีน้องธิดาลาว ร่วมเซอร์ไพรส์วันเกิดให้แม่ผู้ให้กำเนิดทางวงการ นั่นก็คือแม่เพิ่งอยู่นอนนาคาเฟ่ สวัสดีสบายดี FC แฟนคลับ แฟนคอหมอลำ ทั้งฝั่งไทยฝั่งลาว โดยเฉพาะ FC น้องธิดาลาว มาพบมาพ้อกันคลิปนี้เป็นคลิปทำอิดของมื้อ ก็หวังว่าหลายคนคงจะยังบ่ลืมกันเทื่อเนาะท่านผู้ชม เพราะว่าเฮาก็บ่ค่อยได้เฮ็ดคลิปเฮ็ดข่าวในช่วงนี้ก็ได้ มื้อหนึ่งก็อาจจะมีคลิปสองคลิป ซึ่งแตกต่างจากอดีต เมื่อก่อนนี่มื้อหนึ่งห้าคลิป หกคลิป เจ็ดคลิปก็ได้เฮ็ด ช่วงนี้เฮาต้องไปติดตาม ส่งกำลังแฮงใจ เอาใจซ่วย กู้ภัยลาวไทยอยู่ที่เมืองล่องแจ้ง แขวงไซสมบูรณ์ ยังบ่ทันจบภารกิจเทื่อ ออกมาได้เพียงแต่ห้าคน ยังเหลือสองคน จักดับจักยัง ก็แม่นบ่ทันฮู้ โอกาสที่จะรอดมีน้อยเต็มทีท่านผู้ชม โอกาสที่สองคนนี้จะดับไปแล้วก็มีประมาณเกือบ 80 เปอร์เซ็นต์ เหลือ 20 เปอร์เซ็นต์เท่านั้น ความหวังอันลิบหลี ก็ได้แต่ส่งกำลังแฮงใจไปให้กู้ภัยลาวไทย มื้อวานนี้ตัดสินใจเข้าไปในถ้ำแล้ว แผ่นดินไหว ก้อนหินบักใหญ่หล่นมาตันทางกู้ภัย และก็มีผู้หนึ่งสลบสไลหมดสติอยู่ในถ้ำ กู้ภัยได้นำส่งโรงพยาบาลทางเวียงจันทน์ด้วยเฮลิคอปเตอร์หรือว่าฮอ จนปลอดภัยท่านผู้ชมเอ้ย ใผสนใจก็ไปเบิ่งได้เนาะ อยู่ในอีกช่องหนึ่งของเจเบาลาว เอามาเข้าสู่หัวข้อหลักของพวกเฮากันแล้วกัน มื้อวานนี้เป็นมื้อสันวันดี เป็นวันเกิดของแม่ผู้ให้กำเนิดทางด้านวงการของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่นั่นเองท่านผู้ชมเนาะ ทั้งนอนนาคาเฟ่ แต่ละคนญาติพี่น้องลูกเต้าเหล่ากาก็พากันมาเต้ามาโฮม มาเต้ามาโฮม พากันไลฟ์สดตามปกติเนาะ ไลฟ์สดตามปกติ ฮอดเดิกๆดื่นๆมานี่น้องธิดาลาวก็มาเปิดเสียงเพลง Happy Birthday ได้ แล้วถ้าจักคราวหนึ่งพุ้นใด อ้ายมังกรจึงจับเค้กก้อนใหญ่มา ตามมาด้วยยายรุ่นตาวัง ตามมาด้วยยายสีตึงเนาะ จับผู้ละก้อน ก้อนใหญ่เป็นลูกชายมังกร ก้อนน้อยส่ำนี้ก็เป็นยายสีตึง ตาวัง ยายรุ่น แล้วก็น้องธิดาลาวก็มีก้อนหนึ่งส่ำนี้เป็นก้อนเค้กอันนะ ช็อกโกแลตเนาะ คันบ่แม่นช็อกโกแลตก็น่าจะเป็นโกโก้ เอามายืนอวยพรให้กับแม่เพิ่ง ซึ่งก็เฮ็ดแบบอันนะ เล็กๆน้อยๆภายในครอบครัว บ่เฮ็ดเอิกเกริก คือกันกับวันเกิดลูกสาวธิดาลาวเนาะ ตอนวันเกิดลูกสาวธิดาลาวนี่ โอ้ย จัดใหญ่โต แต่ว่าวันเกิดพ่อวันเกิดแม่นี่เฮ็ดน้อยๆก็ได้แล้วเนาะ ขอเพียงแต่ว่าลูกบ่ลืมบุญลืมคุณวันเกิดของแม่ บ่ว่าสิเอาหยังให้ บ่ว่าน้อยว่าหลาย แม่ก็ดีอกดีใจหมดทั้งนั้นแหละท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือความอบอุ่นที่มันเกิดขึ้นมื้อคืนนี้เนาะ น้องธิดาลาวก็ทำหน้าที่ลูกสาวที่ดี นึ่งข้าวเป่าไฟแต่งอยู่ครัวกินตั้งแต่ตอนหัวแลงพุ้นได้ทุกคนเอ้ย ตั้งแต่ตอนหัวแลงซักเครื่องซักของตากเครื่องตากของ นี่นะวันเกิดของแม่ที่แม่อยากได้ ก็อยากเห็นลูกเป็นผู้ฮู้ผู้ดี ฮู้จักความซ่วยเวียกบ้านการเฮือน แบบคือน้องธิดาลาวนี่แหละท่านผู้ชมเอ้ยเนาะ บ่เว้าหลายยายห่าง ให้ทุกคนไปชมคลิปวิดีโอวินาทีแม่เพิ่งถูกเซอร์ไพรส์เนาะ ความจริงเพิ่นฮู้แล้วแหละ เพิ่นบอกว่าเค้กก้อนใหญ่ก็ข้อยไปซื้อเอง วันเกิดข้อยแท้ๆบ่มีผู้ใดซื้อให้ ว่าซั่นเด้ ไปชมภาพบรรยากาศคลิปเหล่านี้ซะก่อน เหลือใจแท้ Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday. ผู้ใดน้อสิอวยพรกับบ่ตาตึง เอ้า ครับ มื้อ มื้อนี้นะครับ ก็เป็นวันเกิดของน้องน้ำหวาน หรือว่าน้องสุธิดานะครับ ผู้จัดการวงบ้านศรีวิไลนะครับ ก็ถือว่าเป็นมื้อดี จริงๆ แล้วเป็นมื้อวันเกิดกับเป็นมื้อดีนะครับ แต่ว่าผู้ใหญ่ตึงก็ขอกล่าวคำนี้ว่าเป็นวันกตัญญู สำหรับบุพการี คือคุณยายอรุณ คุณตาสมหวังนะครับ ก่อนที่มาฮอดวันเกิดกับคุณยายอรุณนะครับ อุ้มท้องมาตั้ง 9 เดือน ครับ อุ้มท้องมา 9 เดือนแล้ว บ่ได้ล่ะ เราว่าอุ้มท้องมา 3 เดือนครึ่ง คลอดออกมากะมาประคับประคมอยู่อีก 10 กว่าปีนะครับ ก็สิมาถึงมื้อนี้ ครับ นะครับ ก็ขอให้หลานเนี่ยจงตั้งอกตั้งใจ สิ่งใดที่มันเป็นปัญหาและอุปสรรคในชีวิตที่บ่ดี ในสิ่งใดที่มันเป็นปัญหาอุปสรรคในเส้นทางการดำรงชีพดำรงชีวิต ก็ขอให้หลุดพ้นผ่านไป ให้มีแต่สิ่งดีๆ เข้ามาในมื้อนี้นะครับ จงมีแต่ความสุขความเจริญ ปรารถนามาดแมนประสงค์สิ่งใดก็ขอให้มีแต่ความสุขสมความมุ่งหวังและปรารถนาทุกสิ่งทุกประการ ก็ขอให้วันกตัญญูวันนี้นะครับ ก็ส่งผลสะท้อนไปย้อนกลับไปหาคุณแม่อรุณนะครับ จงมีแต่ความสุขเช่นกัน และบ้านศรีวิไล ทุกท่านทุกคนที่ได้มาเป็นกำลังใจนะครับ แสดงถึงความกตัญญูกับแม่อรุณ ตาสมหวังในมื้อนี้ ก็ถือว่าเป็นวันเกิด เป็นวันกตัญญูอีกมื้อหนึ่ง ก็ขอให้มีความสุขความเจริญตลอดปีตลอดไปนะครับ ให้มีสุขภาพร่างกายแข็งแรง ปรารถนาสิ่งใดสมความมุ่งมาดปรารถนาทุกสิ่งทุกประการ เดินทางไปไสไกลๆ ตามถนนหนทางก็ขอให้บุญจงรักษา เทวดาจงคุ้มครอง ให้แคล้วคลาดปลอดภัยทุกสิ่งทุกประการครับ ก็อนุโมทนาสาธุบุญ สาธุครับ ขอบคุณครับ ขอบคุณครับ ขอบคุณค่ะ เอา ตาหวัง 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 ตาหวังกับยายอรุณ เอา เว้านำกัน นี่นะ FC แฟนคลับ ได้เห็นแล้วบ่ เออ ได้เห็นแล้ว ตอนวันเกิดพ่อภูก็ยังมาเห็นเขาเจ้าเซอร์พงเซอร์ไพรส์ ซื้อของเข้าของขวัญมามอบให้อยู่นะ แต่ว่าวันเกิดของแม่เพิ่งก็เฮ็ดแบบง่ายๆ เฮ็ดแบบเรียบง่ายเนาะ ความฮักมันอยู่ในใจ บ่จำเป็นต้องประเคนให้ด้วยทรัพย์สินของมีค่า ครอบครัวเขาเจ้าก็ยังฮักกันดี ท่านผู้ชม FC แฟนคลับ อันนี้แม่ผู้ให้กำเนิดทางด้านวงการของน้องธิดาลาว ก็ขอให้มีชีวิตยืนยาว ร่ำรวยร่ำรวย จงอยู่เป็นคู่ลูกสาวธิดาลาว จนเฮ็ดให้น้องโด่งดังเปรี้ยงปัง มีเงินมีงานไหลเข้ามาเทมาเนาะ แล้วค่อยว่ากันใหม่ อยากให้เจ้าเห็นความประสบผลสำเร็จของคนที่เจ้ายืนเคียงข้าง แล้วก็ปลุกปั้นมาตั้งแต่แบเบาะ คันเว้าถึงเรื่องวงการก็ได้ ตั้งแต่น้องบ่ฮู้ฮ้องรำทำเพลงดอก ตั้งแต่น้องบ่เก่ง ท่านผู้ชมเนาะ อันนี้คือวันเกิดแม่เพิ่งเด้อ แม่คนแรกที่อยู่ในประเทศไทย ก็หวังว่า FC แฟนคลับทั้งใกล้และไกล บ่ว่าจะเป็นคนไทยคนลาว ก็จะพากันเข้าไปแฮปปี้เบิร์ธเดย์ให้กับแม่เพิ่งเนาะ ท่านผู้ชม ผู้ใดฮักธิดาลาว ผู้ใดเป็น FC ธิดาลาวก็พากันเนาะ ไปคอมเมนต์ ไปส่งกำลังแฮงใจในวันเกิดของแม่เพิ่งก็แล้วกัน เอา สำหรับคลิปนี้ไผสนใจอยากติดตามเรื่องราวข้อมูลข่าวสารของศิลปินต่างๆ ก็สามารถกดไลค์กดแชร์เอาไว้ โดยเฉพาะเรื่องราวน้องธิดาลาว น้องอาอาย ฮักแพง อุ๋งอิ๋งเหล่านี้เป็นต้น อีกบ่กี่เท่าใดวันคอนเสิร์ตใหญ่ก็จะมาถึง ผู้ใดพลาดขบวนนี้ไปพวกเจ้าจะเสียใจ สำหรับคลิปนี้ฝากเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน สบายดี